އާދެ، 40 މިނެޓުގެ ދަތުރަކަށް ފަހުގަ މިއާދެވުނީ ކާފް ދިއްފުއްޓަށް. މިދިޔަ ހަތަރު ފަސް އަހަރެއްގެ ތެރޭގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިރަށަށް އައިސް، ލޯކަލް ޓޫރިޒަމްގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފައިވާ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މި ރަށަށް ފޭބުމާ އެކީގަ މި ރަށުގަ މަޑުކުރަން ހަމަޖެހިފައިވާ ގެސްޓް ހައުސްގެ މެނޭޖްމަންޓުގެ ބޭފުޅުން މަރުހަބާކީ. ބަރިއަކަށް ޖަހާލާފަ ބަގީތައް އޮތް، މާނަޔަކީ ވަރަށް ގިނަ މީހުން ޒިޔާރަތްކުރާ ރަށެއްގެ ގޮތުގަ މި ރަށް މި ފާހަގަކުރެވިގެން ދަނީ މިހާރު. މާލެއާ ކައިރި ރަށަކަށް ވުމާވެސް އެކީގަ މި ރަށުގަ މި މަޑުކުރަނީ އަރާމް ހޮލިޑޭސް އެންޑް ސްޕާގަ. އެންމެ މުހިއްމު ސުވާލަކީ ދިއްފުއްޓަށް ޒިޔާރަތް ކުރަންވީ ކީއްވެތޯ؟ ދިއްފުށީގެ ހާއްސަ ކަމަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް މާލެއާ ކައިރި ރަށަކަށްވުން، ހަމައެއާއެކީގަ މާލެއިން ބޭރުވެވިއްޖެ ކަމުގެ އިހުސާސް ކުރުވުން. ކޮމިއުނިޓީ ޓޫރިޒަމްގަ މިރަށުން ނުލިބޭ ހިދުމަތެއް ނެތް. މި ރަށް ފާހަގަ މި ކުރެވެނީ ވަރަށް ޒަމާނީ ސަޅި ގެސްޓް ހައުސްތަކެއް ރަށުގެ އެކި ހިސާބުގަ ހުރިކަން. އަދި ގާޑިޔަލުން ފެށިގެން ތަފާތު ފެންވަރުގެ ކެފޭ ރެސްޓޯރެންޓުތައް ގިނަ ރަށެއްކަން ފާހަގަކުރެވުނު. ގެސްޓް ހައުސްތަކުގެ ވެސް ކޮލިޓީ ރެސްޓޯރެންޓުތައް ހުރުމުން ޒިޔާރަތްކުރާ ފަރާތްތަކުން ބޭނުންވާ ފެންވަރެއްގަ ޗުއްޓީ ހޭދަކޮށްލުމުގެ ފުރުސަތު ލިބިދޭނެ. މޫދު ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ވެސް މިރަށުގަ އޮތީ ވަރަށް ބޮޑަށް ފަހިކޮށް. މައިގަނޑު ހުރިހާ ކުޅިވަރެއް ކުޅުމުގެ ފުރުސަތު މިރަށުގަ އެބައޮތް. މޫދަށް އެރޭނެ ތިން ހަތަރު ދިމާއެއް ފާހަގަކުރެވުނު. ރަށު ތެރެއިން އާންމު ރަށެއްގެ ހިތްހަމަޖެހުން ވަރަށް ބޮޑަށް ލިއްބައިދިން. ބައިސްކަލު އަދި ސައިކަލު ކުއްޔަށް ދޫކުރާތީ ހިނގާފަ އުޅެން އުނދަގޫ ފަރާތްތަކަށް އިހުތިޔާރު އެބައޮތް. އެކަމަކު އަހަރެން އިހުތިޔާރުކުރީ ފައިމަގުގަ އުޅެން. މީ ފައިމަގުގަ އުޅެލެވޭ ވަރުގެ ރަށެއް. އަހަރެން މި ދަތުރުގަ އާއިލާއާއެކު މަޑުކޮށްލީ އަރާމް ހޮލިޑޭސް އެންޑް ސްޕާގަ. ކުރުކޮށް ބުނާނަމަ ބުނެވޭނީ މީ ހިދުމަތުގަ ހަމަ އެއްވަނަ ކަމަށް. ރަހުމަތްތެރި މި މާހައުލުގެ ކޮންމެ މުވައްޒަފެއްގެ ފަރާތުން ލިބުނީ ވަރަށް ފުރިހަމަ މެހުމާންދާރީއެއް. މިތަނުގެ ރެސްޓޯރެންޓުގެ ރަހަތައް ވަރަށް ބަރާބަރުވެފަ، ވެރައިޓީސް ގިނަ. އަދި ރެސްޓޯރެންޓުގެ މާހައުލު ވަރަށް ހިތްގައިމު. ހަތަރު ފަންގިފިލާ ހިމެނޭ ގެސްޓް ހައުސްގެ އެންމެ މަތީގަ ބޮޑު ޓެރަސްއެއް އޮތުމާ، އެތަނުގަ ޕްލޭ ހޯލާއެކު ކެފޭއެއް ހުރުމުން، ރަށުގެ ވިއު ފެންނަ ތަނުގަ ކޮފީއެއް ބޮއެލުމުގެ ހިތްހަމަޖެހުން ވެސް ލިއްބައިދޭ. އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތައް މިހުރީ ގާއިމްކޮށްފަ. ތެވެލި ވިއު ކެފޭއާ ޕްލޭ ހޯލް ހިމެނޭ އެންމެ މަތީ ފަންގިފިލާ މިވަނީ އާންމުކޮށް ހުޅުވާވެސްލާފަ. ގެސްޓް ހައުސްގެ ކޮޓަރިތަކަށް ބަލާއިރުގަ އެކި ކެޓަގަރީގެ ކޮޓަރިތައް ހިމެނޭ. ކޮންމެ ކޮޓަރިއެއްވެސް ޖާގަ ތަނަވަސް، ސާފު ތާހިރު، ސްޓޭންޑަޑު ހައި. އާއިލާތަކަށް ހާއްސަ ފެމިލީ ސުއިޓްތަކުގެ ފެންވަރު މަތި. ފަސް މީހުންނަށް މެނޭޖް ކުރެވޭނެ ކޮޓަރިތައް އެބަހުރި. އަގުތަކަށް ބަލާއިރުގަ ފާހަގަ މިކުރެވެނީ އެކަށޭނަ އަގުތަކެއް. އަގުތައް މިހުރީ 770 ރުފިޔާއިން ފެށިގެން 5150 ރުފިޔާއާ ދެމެދުގަ. އަރާމް ހޮލިޑޭސް އެންޑް ސްޕާ ހާއްސަވާ އެހެން ބައެއް ސަބަބުތަކަށް ބަލާއިރުގަ ވަރަށް ކޮލިޓީ ސްޕާއެއް ހުރުމާ މޫދު ކުޅިވަރު ކުޅުމުގެ ފުރުސަތުތައްވެސް ފަހިކޮށްދިނުން ހިމެނޭ. ސްޕާގެ ހިދުމަތާ ވޯޓާ ސްޕޯޓްގެ ހިދުމަތް ރަށަށްދާ ހަމަ ކޮންމެ މީހަކަށް މިތަނުން ހޯދުމުގެ ފުރުސަތު އެބައޮތް. ވޯޓާ ސްޕޯޓްގެ ތެރޭގަ ހިމެނިގެން ސޭންޑް ބޭންކަށް ދިއުމާ އެކްސްކާޝަންތައް ހިމެނޭ. ޗުއްޓީއަކަށް މާލެ ކައިރިން ދިއްފުއްޓަކީ ހަމަ ވަރަށް ބަރާބަރު ރަށެއް. ދިއްފުއްޓަށް ޒިޔާރަތްކުރާނަމަ އަރާމް ހޮލިޑޭސް އެންޑް ސްޕާއަކީ މަޑުކޮށްލަން ހަމަ އެންމެ އެކަށީގެންވާ އެންމެ ރަނގަޅު ތަން. ޔަގީނުން ވެސް މިތަނުގެ ހިދުމަތާ މި މާހައުލާ މެދު މާ ބޮޑަށް ވެސް ހިތްހަމަ ޖެހޭނެކަން އަހަރެން ތަޖުރިބާކޮށްފި.